పార్వతీపురం మన్యం జిల్లా పార్వతీపురం పట్టణం నాయుడు వీధిలోని ఇప్పలపోలమ్మ గుడిలో గజ్జల శబ్దాలు వినపడుతున్నాయి. పసుపు పనసతో గాజులు గజ్జల మోత వినపడుతోందని స్థానికులు చెప్తున్నారు. ఈ వింత శబ్దాలను వినేందుకు సమీపంలోని గ్రామాల ప్రజలు పెద్ద సంఖ్యలో తరలి వస్తున్నారు. ఆరున్నర ఏడప్పుడు ఇక్కడ చూసిన చుట్టుపక్కల వాళ్ళందరూ కూడా ఇక్కడ పసుపు వాసన వస్తున్నది. లోపల నుంచి గచ్చిల సౌండ్, జాంకారంలా అరుపు వినబడుతున్నది. మీరు రెండు పంతులు గారు అంటే ఇమీడియట్గా వచ్చాక ఇంత జనాలు ఉన్నారు కాబట్టి ఎవరిని కంట్రోల్ చేయలేని పరిస్థితుల్లో తలుపులు తీయడానికి వీలు లేక ఇక్కడే చూస్తున్నాం. దేవతలు పండగల విషయంలో కానీ వాళ్ళకి ఏమైనా ఊర్లో సమస్యలు ప్రజలకు వచ్చినప్పుడు, అమ్మవారు మసూచి ఇలాంటి వచ్చినప్పుడు, ఇలాంటి అమ్మవారు ఎవరో మనుషుల మీద వచ్చి ఇలాంటి చెప్పిన సందర్భాలు ఉన్నాయి. పండగల్లో కూడా ఒకళ్ళ మీదకి వచ్చి, కాబట్టి ఇవన్నీ అమ్మవారులనే ఇలా చేయడం సహజమే. మరింత సమాచారం మా ప్రతినిధి యుగంధర్ అందిస్తారు. యుగంధర్, గుడిలో వింత శబ్దాలు వస్తున్నట్లు, అలాగే పెద్ద సంఖ్యలో భక్తులు కూడా అక్కడ చేరుకుంటున్నారు. ఈ శబ్దాలకు సంబంధించి అక్కడ ఆలయానికి సంబంధించినటువంటి వారు ఏం చెప్తున్నారు? సిద్ధు, పార్వతీపురం మన్యం జిల్లా కేంద్రమైనటువంటి పార్వతీపురం నాయుడు వీధిలో ఈ విచిత్రమైనటువంటి ఘటన చోటు చేసుకుంది. ఇక్కడ నాయుడు వీధిలోని గ్రామ దేవత అయినటువంటి ఇప్పలపోలమ్మ దేవాలయంలో నిన్న మధ్యాహ్నం అమ్మవారికి భోగం పెట్టిన తర్వాత 4 గంటల నుంచి భోగం పెట్టిన తర్వాత దేవాలయం తలుపులు వేసేశారు. తలుపులు వేసేసిన తర్వాత 4 గంటల నుంచి లోపల అమ్మవారి గజ్జల సౌండ్, అదే విధంగా పసుపు వాసన, ఒక వ్యక్తి తాలూకా శ్వాస తీసుకుంటే ఎట్లాంటి బలమైన శ్వాస తీసుకుంటే ఆ సౌండ్ వస్తుందో ఆ రకమైనటువంటి సౌండ్ వినిపించడం మొదలైంది. దీంతో ఆ ఇదంతా కూడాను సోషల్ మీడియాలోను, అదేవిధంగా మౌత్ పబ్లిసిటీ ద్వారాను వీధిలో అందరికీ కూడా తెలియటంతో సాయంత్రం 7 గంటల నుంచి జనం పెద్ద ఎత్తున పోటెత్తారు. దేవాలయం దగ్గరికి వచ్చి ఆ గజ్జల సౌండ్ ని, అమ్మవారి తాలూకా శ్వాస తాలూకా సౌండ్ ని అంతా కూడా ప్రత్యక్షంగా వాళ్ళు చూశారు. అయితే ఆ సమయంలోని తలుపులు తీసినట్టయితే ఆ అమ్మవారికి అంత తాలూకా ఆ సౌండ్ కి ఎక్కడైనా అంతరాయం తీసినా కూడా ప్రమాదం జరుగుతుంది అని అక్కడ ఉన్నటువంటి ఆలయ అర్చకులు చెప్పడంతో ఎవరు కూడా తలుపులు తీయడానికి సాహసించలేదు. ఈ రకమైనటువంటి సౌండ్స్ అన్ని కూడాను అర్ధరాత్రి 12 గంటల వరకు వినిపించాయి. 12 గంటల తర్వాత పూర్తిగా ఆగిపోయినటువంటి పరిస్థితి. ఉదయం అయితే యథావిధిగా ఉంది. దేవాలయం తీసి మొత్తం అమ్మవారికి చేయాల్సినటువంటి దైనందిక పూజలన్నీ కూడాను చేస్తున్నటువంటి పరిస్థితి. అయితే నిన్న ఘటన మీద స్థానికులు అయితే మాత్రం అమ్మవారికి ఈ సంవత్సరం పండుగ చేయాలని గ్రామస్తులు అందరూ కూడాను అనుకుంటున్నారు. ఆలస్యం అవడం వలన అమ్మవారి స్వయంగా రావటం, ఇక్కడ దేవాలయంలోని తన తాలూకా నిదర్శనాన్ని చూపించారు అనేటువంటిది పెద్ద ఎత్తున ప్రచారం జరుగుతుంది. అక్కడ అమ్మవారు స్వయంగా వెళ్తున్నారు. చాలా శక్తివంతమైనటువంటి అమ్మవారు, ఈ పూజలు చేయాల్సిందే అని చెప్పేసి ఇప్పుడు పూజలు చేయడానికైతే పెద్ద ఎత్తున భక్తులు కూడా తరలి వస్తున్నటువంటి పరిస్థితి మనకు కనిపిస్తుంది. ఓకే యుగంధర్.